রে, কই গেলা? আমার সাতটার কুদাল কানো? বা দেও চাই। ও নু তো আছে। এ রে, দিলাও তে, পরার কামো যাইতাম, একটু লড়িয়া চড়িয়া দেও। দেও, মানষে বার চাইরা, কামো যাইতাম। দেও। এরে, আমার ভাই নবাব উঠছে নি ঘুমতাই? প্যান্ট শার্ট পিন্দিরা কানো যাইতা? এখন আবার আমার ভাই কই যাইতো? ভাইসাব, ও ভাইসাব, আমার লাগি দোয়া করিও রে বা, আমি আজকে একটা সরকারি ইন্টারভিউ দেওয়া যাইতাম। ভাবি, আমার লাগি দোয়া করিও রে গো। আল্লাহ। আসসালামু আলাইকুম। ভাই, যাও, আমরার দোয়া রইল ভাই। দোয়া করিও। যাও, আল্লাহ দেখ, যাও ভাই। ভাইসাব, তে আমি এখন বারোই দিমু, দোয়া করিও খালি, হ্যাঁ? এখন যাইতায় কি? যাও, যাইতাম গিয়া। যাও ভাই। আসসালামু আলাইকুম। যাও, দোয়া রইল ভাই, যাও। যাও। আল্লায় আমার ভাইর আশাটা পুরাউক্কা। যাও, তুমিও করো, যাও, সাতটা দেও। সাতটা। যাই, আমি পরার কামো যাইতাম। যাও, আল্লাহ বাবা। এ আল্লাহ, বিরঙ্গ অই গেছে রে বউ। আইজ আমার ভাই ঘুরে বিদ্যা ইসলাম করি চাকরির যার আল্লাহ, তুমি আমার ভাই একটা চাকরি করো, চাকরি তো অই যাও। আমি চিন্তা করে অইলো। দুপুরগুন দেই গেছো। দুপুরগুন দেই। এ আল্লাহ মাবুদ, আল্লাহ আমার ভাইরে লেখাপড়া করাইতাম করি সারা বুড়া অই গেলাম, কিন্তু ভাইর তো আর কুনু ব্যবস্থা অইলো না। দেখি আল্লায় কিতা করইন ইবার। এই বেদিশা। ওর ইখান ঠুলির উপরে এখানে তুলিয়া তো তখন ইখান লইয়া টানটানি করিও না, বাবা, যাইতায় কানো অখান কও। হায় রে মন্নাউল্লা, তুই তো একেবারে পুরা পাগল বানাই ফেলাই দিবে। হে রে ও মন্নাউল্লা, তোরে যে কইছলাম বদরুলরে কামো পাঠাইতে, পাঠাইছে নে কামো? বেটায় কাম করিয়া, কাম শেষ করিয়া আনলো। আজকু যাইতায় কই, ইখান তো আমারে কইলায় না। হে রে হুন, আমি যেনো যাইমু, তুই অনো যাইবে। চল আমার লগে চল। হে রে, হে রে মন্নাউল্লা। হে রে, তোরে বড় নায়ক নায়ক লাগে রে। এক কাম করি, গান ধর, আর গান হুনি হুনি যাইমু কি দো ভাই। আমি কইছলাম না নি? অই তো বেটায় কাম শেষ করিয়া আটছইন। হে রে, ওই রে, মন্নাউল্লা বেটার বয়স অইলে কিতা অইছে, বেটা কামো খুব ডাট। ও বদরুল ভাই, বদরুল ভাই, ও বদরুল ভাই, এমন কামো লাগলায় রে ভাই, ডাকতে ডাকতে নাই, কাম কেমন আগুয়াইছে? আসসালামু আলাইকুম। ওই ভাই, কাম চলের, প্রায় শেষ পর্যায়ে আইছে। আর হুনুক্কা, আপনারে দুইজনরে কইয়ার, আমার ভাইগু গেছে চাকরির ইন্টারভিউ দেওয়াত, আপনারা একটু দোয়া করবা, যাতে আমার ভাইর চাকরিটা অই যায়। বাবা বদরুল মিয়া, তুমার ভাই কিতা সরকারি চাকরির ইন্টারভিউ দেওয়া যার নি? জি অয় ভাইসাব, একটু দোয়া করইন জানু, আমার ভাইর যাতে চাকরিটা অয়। চাকরি অইবো, চিন্তা করিও না। আর তুমি কাজ করো, আর বিকালে ও মনসুরর দোকান থাকি পয়সা নিও, আমারে বিকালে পাইতায় নায়। মুকামবাজার মনসুরর দোকানো? অয়, অয়, মনসুরর দোকানো থইমু। জি আচ্ছা, জি আচ্ছা। ও, আচ্ছা। তে কাজ করো। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বদরুল ভাই তো সরকারি চাকরিত গেছে গিয়া। বলে বদরুল আর আমরার কামো আইবো নি? দুনিয়াত খালি তুই আর উয়ার অইলে। ইগু চাকরিত গেছে নায়, ইগু ইন্টারভিউ দেওয়াত গেছে। মানুষ আইয়া বিএ পাস করিয়াও চাকরি পার নায়, রিক্সা চালার, ঠেলা চালার বে। আর বদরুলর ভাইয়ে কিতা চাকরি পাইলিতো নি? চাকরি কিতা গাছর গুটা নি? গো বেদিশার ঘরো বেদিশা। চাকরি অইছে না নি? ইন্টারভিউ কিতা? এই বেদিশা, আমার লগে চল। ও ভাই, আয়। ও যাওয়ার সময় বুঝাইয়া কইবো না। চল। ভাইসাব, ও ভাইসাব, ভাইসাব রে বো, দৌড়ে উঠো, দৌড়ে উঠো, চাকরি অই গেছে। ভাই, কিতা? দৌড়ে আও ভাই, দৌড়ে আও ভাই। আর কি কষ্ট করতে, আর কষ্ট করতে। ও ভাই, আল্লায় বউত দিনে আমরার আশা পুরাইছইন রে ভাই। ভাই, অনেক কষ্ট করি তোরে লেখাপড়া করাইছি রে ভাই, খাইয়া না খাইয়া রে ভাই। ভাই, সুন্দর করি চলিস রে ভাই, বুঝছত নি? ভাই রে বা, তুমি মানষর কাম বউততা করছো, আর তুমারে কষ্ট করবার দিতাম না। আমার চাকরি অই গেছে, চলো বাড়িত চলো, এখন বারই যাইমু গি আমি। এখন যাইতে কিনি তুই? জি অয়, জি অয়। ই কিতা কস? চলো। কাইল গেলে অইতো নায় নি? জি না, জি না, আজকে যাইতে কি? আয় রে ভাই, রুশি আয়, চলো, রেডি অইতে হবে, রুশি আয়। ভাই, তুমি আর কেউরর কামো যাইতা পারতায় না। তুমি আমারে কথা দিতে অইবো যে তুমি আর কেউরর কাম করতা পারতায় না। আমি সরকারি চাকরি পাইছি, এখন আমি সব সময় চাকরি করিয়া টেকা দিমু আর ঘরো বইয়া খাইবায়, আর নমাজ পড়বায়। আর যাইতা না ভাই, খালি আল্লাহ আল্লাহ করমু। আল্লাহ আল্লাহ করবায় ভাই, খালি আমার লাগি দোয়া করবায়। খুব খুশি অইছি ভাই, খুব খুশি অইছি। ভাবি, ও ভাবি, ভাবি, আমার নু চাকরি অই গেছে এখন। এ রে, হুনছো নি? আমার ভাইর নু সরকারি চাকরি অই গেছে, যাও ভালা মন্দ কুনতা রান্ধো গি যাও, বড় চাকরি অইছে। আলহামদুলিল্লাহ, খুশির খবর। তানরে ঘরেদি লইয়া আও তে অখন। এরে, ঘরো যাও, তে ফ্রিজো মাছ মাংস যা আছে সারা রান্ধিলাও, আমার ভাইগু যাইতো গিয়া। ভাই। বুঝো না নি? খাইবার কাম নাই রে বা। না রে ভাই। সরকারি চাকরি। না, না, না খাইয়া গেলে কত খানি খাইমু? না, না খাইয়া যাও না, উবাই দিলে অইবো নি? ঘরো রইছে অখন ওটা ফিনিশিং দিতাম, ওটা শার্ট বাট ইস্ত্রি বিস্ত্রি দিতাম। ইতা থাকউক, ইতা তুমার ভাবি করিয়া দিবা। চলো, ঘরো আচ্ছা, চলো। চলো, চলো। চলো। ভাবি, চলো। আও। নবাব। ভাই, রেডি অই গেছি, বার অই গেছি। আচ্ছা, আচ্ছা, বার অইছো। ব্যাগ কানো তে? এই, কই ব্যাগ দেও না। আমারে দিলা কা? না, আল্লাহ হাওলা। ও ভাই, রাস্তাঘাট খুব দেখিয়া যাইস ভাই। আর রাস্তাত কেউ গাড়ি তুন্দা দিলে খাইস না, আর খেয়াল করি ভাই, ডিউটি সুন্দর করে করি, হ্যাঁ? কোনো দিন আর যাও ভাই। আমার ভাই মাথা উঠে হাতে দেও ভাই। যাও, আল্লাহ হাওলা। কত গুণ টাকা বুঝছেন ভাই, যে টাকা দিছি। সুন্দর করে আচার ব্যবহার করি, মানুষের লগে চলাফেরা করি। যাও। ভাই, যে টাকা দিছি, খেয়াল করি ভাই, হ্যাঁ? উপাস থাকি তার ভাই। যাও। দোয়া করি ভাই। যাও। ভাই, ভাবি, আমার মাও নাই, বাপও নাই। তুমি তাইন আমার মা বাপ সবতা। আর আল্লায় দিলে ই অভাব আমরার থাকতো নায়। আমি কষ্ট করিয়া যাইয়ার গিয়া চাকরি করিয়া তুমাতানরে যেলা সুখে শান্তিতে রাখতাম পারি, অউ দোয়া খান্তা করবায়। ও ভাই, তুই আমারে কইতে আর আমরা দোয়া করতাম নি? হ্যাঁ? তুই তো আমার ছোট ভাই, এক ভাই। আমি তোর লাগি দোয়া করতাম, কার লাগি করতাম? চল ভাই, আগুয়াই দেই, আয়। কান্দিস না রে ভাই, রাস্তাঘাট দেখিয়া যাই, আটো। ওই যে, আসসালামু আলাইকুম। গোড় ধোয়া লাগে, বুঝবা, আই আমি। রুমানা, রুমানা, রুমানা কই গেলায়? আইরাম। আয়, জলদি আও, জলদি আও, অফিসর না টাইম যাবি। এরা তো কত ভাই রাখে, তোমার মোবাইলো ফোন আইছে। 10টা মনে হয় ফোন আইয়াছে, ও তো ফোন কিতা? ও ভাই। বুঝলাম না, ফোন তো রাখলে দেখি পকেটো। ভাই কে কইলায়ও না। ও আসলে, ভাই মানে আমার বড় ভাই, আমার বড় ভাই। এরে হুনো, তোমারে তো আগে আমার ভাইটাই তো ফালাইয়া যাও কইছি অফিসো। আচ্ছা, তো রাগ করো কেনে তে? আমি তো আর ফোন ধরছি না। মনে হয় ফোন দিছো, একটু খবর বল লইতা করি। রাগ করিও না। আচ্ছা, ঠিক আছে। তুমি যাও, আচ্ছা, অফিসো। ঠিক আছে, যাই। তুমি চিন্তা করিও না। ফোন ধরছি না আমি। আচ্ছা, ঠিক আছে। আচ্ছা। এ, কই গেলে? হুনো যাও, ভাই আও। তোমার লগে কুনু যোগাযোগ অইছে নি? ওই, আমার গেছে ফোন করছইন, বালা আছে। আমার ভাইগুলোকে বাক্কা কদিন ধরি মাতিছি না আমি। টেকা টুকা তো এমনে দের পাইয়ার। মাতর মাঝে যেমন আমি কিতা বুঝবাইলাম, আমরা নবাবে বিয়া উয়া করিলিলা নি না কিতা? তুমি ইতা কিতা কও? আমার ভাই বিয়া করবার আমি জানতাম নায়। তোমারে ইতা কথা বার্তা কে কয়? তুমি ইতা পাইলা কেনে? সেদিন আমি ফোনো মাতিয়ার হুনলাম এক বেটি মাইনষর মাত। আমি কই বিয়া উয়া করিলিলাইন না কিতা? ও আমারে কইরা তাইন বিয়া করিল। এরে, তুমি ইতা কিতা কও? আমার ভাই বিয়া করিতে পারে না কইয়া। কাইলো আমি যাইমু তার লগে দেখা করাত। তার বাসা আমি চিনি। ফাঁসি লাগি যায় না, কিতা রে? রে, কই গেলা এবা ও চাই? ইতা যে দিরা হাক কচু, ইতা তারা খাইবা নি? ইতা খুব বালা পছন্দ করতা বাড়িত। ইতা নু টাউনর মানুষ। টাউনর মানুষ। ইতা খাইন না তা। খুব বালা লাগবো খাইলে নিয়া। তাইন খাইলে তুমি হুনো, ঘরো দি খেয়াল রাখিও। আমি যাইয়ার গিয়া। আচ্ছা, গামছা ইখান পিন্দিয়া কানো যাইরা, বন্দ যাইরা ইখান? রাখিল যাই না। ওই, ওই, ওখান দিয়া যাউক্কা। তা তুমি খেয়াল করি, মুরুগা আছে তা তুলিও, হ্যাঁ? আল্লাহ, আমি যাই। এ রুমানা, রুমানা, কিতা? কই গেলা কেনে তুমি? আমার আজকে তাড়া আছে একটু, আমার অফিসো একটা অডিট আছে, বুঝছো নি, বড় স্যার অকল আইরা। আর আজকে আর দেরি রাখবো না। এ, তুমি অত উড়াতাড়া করি যাই, আমি নাস্তা রেডি করিয়া বাসাইরা। হ্যাঁ, নাস্তা কিছু খাইয়া যাও। খাইমু নি, আমার অফিসো আছে, আজকে আয়োজন আছে অফিসো, যাই গিয়া, হ্যাঁ? সকাল আইও, কিছু খাইয়া যাইরা না নাকি? আচ্ছা, ঠিক আছে, যাই গিয়া। ঠিক আছে, আল্লাহ রাখলা, বাই, টাটা। আল্লাহ, যাও। দেখো সান, কত কষ্ট করি আমি নাস্তা বানাইলাম, না খাইয়া গেলাম। এ জীবন কইবে? এ জীবন আয়, তুই আর আমি খাইলিমু নে নাস্তা। ঘুমাইলাম না সকালে, নাস্তা বানাইলাম, উঠিয়া গেলাগি উড়াতাড়া করিয়া। এরে, ও নবীলা। এরে, ও বদরুলর ভাইর হাতো চাকরি অই গেছে। এ, তার ভাইর তো চাকরি অই গেছে। এদিন আমারে মারলায় কুদাইলায়। আচ্ছা, এক কাম করা যায়, পরে চিন্তা করবো না। গাড়ি গিয়া পাইয়ার নি, আল্লাহ জানে। টাইম অই গেছে মনে হয় গাড়ির। গাড়ি গিয়া একটু টানিয়া। হে রে, ও দুলমিয়া, ই লতা কচু লইয়া কই ছুটিলে? টাউনো যাইতাম আমার ভাইরে দেখাত। তে ভাইরে দেখাত যাইতায় নায় নি তে? ভাইর তো সরকারি চাকরি গেছে, অখন ভাইর বিয়া উয়া লাগাও, আমরাও খাই। বদলু মিয়ার ভাই তো অনো টাউনো থাকে, তারা পার্টি সেন্টারো বিয়া লইবা, আমরার লগে নিবা নি তারা? ওবা মনাউল্লা, আমার ভাইর বিয়া দিলে তুমান তানে ছাড়া করমু নি বা, তুমান তানে লইয়াউ করমু। আচ্ছা রে বদরুল মিয়া, হে যাও, আমরাও যাই আর কি। আচ্ছা, যাই গিয়া, আমি গাড়ি ধরতাম গিয়া। ও, হে যাও। যাও। নবাব। ও নবাব। আমার জামাইর নাম ধরিয়া কে ডাকে? এ জীবন, দেখছইন তোর দুলাভাইর নাম ধরিয়া কে ডাকে? নবাব। জি, আমারে ডাকরা নি? ওই। ওবা, ওটা নবাবর বাসা নি? জি অয়, দরকার কিতা তান লগে কউক্কা। ওবা, তুমারে তো আমি চিনিয়ার না। আমি তান বড় ভাই, আমার ভাই বাসাত নি? জি না, তাইন তো বাসাত নাই। আপনে তান বড় ভাই, আমি তো বুঝরাম না। আপনে অনো বউক্কা, আমি ভিতরে থাকি আই। আচ্ছা, আচ্ছা। বাবা, আফা, দুলাভাইর ভাই একজন অনো আইছইন। ও তাইন কইরা দুলাভাইর বড় ভাই। ও, তে কুনানো বওয়াইছো? অনো তানরে বারা বওয়াইছি আমি। আচ্ছা, তে উবা চাইন, আমি দেখি গিয়া। আও চাই। আমার জামাইর বড় ভাই। ই লেবাসে তো লাগে না আপনে আমার জামাইর বড় ভাই। আর লগে ইতা কিতা ঘাস পাতা। আওরা থাকি কুনান থাকি লইয়া আইছইন গাঁও থাকি। আপনে কিতা হাছা আমার জামাইর বড় ভাই নি? তুমি কে? তুমারে চিনলাম না। আমি কে মানে? আমি তো নবাবর বউ। হাছাউ তো আমার ভাইয়ে বিয়া করিলিছে। আমার বউর কথা ঠিক আছে। বা, তুমি কে রে বউ? আমি নবাব ভাইর হালা। আমারে একটু পানি খাবাও রে বা। ও বইন, আমার ভাইয়ে ছোটকাল থাকি খুব শখ করি ইতা খায় রে বইন, হাক কচু খাইবার খুব শখ আমার বইন, আমার ভাইর। অগুতা নেও করি বইন। এ জীবন। জি। ধর চাইন, ইতা তাইন খাইতা না, আমি ইতা রানতামও পারতাম না, গুন্না ফালাই গিয়া যা। জি আচ্ছা, ফালাইলাম। পানি কইছিলা খাইতা তাইন। ও বা, গ্লাস উস নাই নি বা? জি, দিলাম। গ্লাসও খাওয়া লাগতো নায়। ও বোতল দিছে আমার ভাইয়ে আইনা। বোতলও খাইয়া বোতলটা লইয়া যাও কইছি। হায় রে আল্লাহ, আমার কত মায়ার ভাই। আইজ আমি তার বাসাত আইছি, তার বউয়ে আমারে কর, "তুমি কে? তুমারে চিনি না।" এক ফুটি পানি খুজলাম, পানি দিল না, পানি দিল বোতলো। দিয়া কর, "তুমি অউ পানি খাইয়া বোতল লইয়া যাইওগি।" এখন আমার ভাই কত সুখে আছে, আমি বুঝতাম পারিয়ার। ও ভাই রে। জি, জি। তুরা অনো বও রে বা, তুমার লগে আমার তুরা দরকার আছে। জি, কউক্কা। ভাই, আমার ভাইগু বাসাত আইলে, অখানতা কইও আমি আইছলাম রে বা ভাই। আর আমি এখন যাইয়ার গিয়া। জি না, যাইতা কি কেনে? খাইয়া যাইবা, বউক্কা। না, না, খাওয়া লাগতো না। তুই কারে কিতা খাবাই রে? জি না, আফা। এ জীবন। জি, আফা। ভিতরে আয় ভাই, দরকার আছে। আইরাম, আপনে বউক্কা, আমি আইরাম। এই, তুই কারে কিতা খাবাইতি? বেটার ফিন্দন লেবাস দেখছত নি? তুই যে আমার কত সুন্দর ঘর, সারাদিন আমি কত কষ্ট করি, এই বুঝছস নি, ইতা পরিষ্কার করি। বেটারে তুই কস খাবাইয়া দিতে। ও বেটার লেবাস দেখছত নি তুই? হ্যাঁ? তোর কত বড় সাহস? তোর যদি অত দরদ থাকে, বারা কুন্তা খাবাইয়া দিয়া বা বিদায় দেখি যা। আচ্ছা, আফা, আচ্ছা, আচ্ছা, ঠিক আছে। ইনো কুনু অবস্থাত থাকা যাইতো নায়। তার বউয়ে আমারে কত বড় অপমান করে, আমার গতরর কাপড় কর নষ্ট, কত পরিশ্রম করি অউ ভাইরে আমি লেখাপড়া করাইছি, নিজে না খাইয়া তারে খাবাইছি। আজকে আমার তার বউয়ে আমারে কর, আমি নোংরা মানুষ, ঘর নষ্ট অইযিবো, আমারে গ্লাসর বদলা বোতলো পানি দিছে। দিয়া আবার কর বোতল লগে লইয়া যাইতাম, তাইর ঘর নষ্ট অইযিবো। না, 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 আমি যাইগি, ইনো আর আমার থাকা সম্ভব নায়, দম বন্ধ অই যায়। মাটির মানুষ, মাটিত যাওয়া ভালা। এ, ভাইসাব গেলাগি না কিতা? এ, আফা তো ইতো না দেখিয়ার। আমার দুলাভাইর বড় ভাইর লগে আমার আফায় যে ব্যবহার করলা, ইটা তো ঠিক নায় আর। হে রো মনাউল্লা। হ্যাঁ? হে রে গাছর গুয়া কলটি তো কটা খাইলার বে। ওই তো। হে কাম কর, মানুষ দুগু জোগাড় কর, আর কুন ভাড়া। অখন তো বদরুলও শুকিয়া গেছে, তার ভাইও চাকরিজীবী, আর তো ফাড্ডা নাই। হে রে, তো আর এক কাজ করে মানুষ এগু জোগাড় করতে নাই। আচ্ছা বা, দেখমুনে ফাড্ডা মানুষ। হে রে, তো আর এক কাম করা চল। ওবা যাই দেখি মানুষ নি সব ভাই নি। যা বলে বদরুল ভাই না কিতা রে ও? ওই বা। হে রে বদরুল ভাই, গেলায় নু তুমার ভাইর বাড়ি, তুমার ভাইর খবর কিতা? আর মনটা বড় বারবার লাগে রে ও। কুনু সমস্যা অইছে না কিতা? না ভাই, সব কিছু আমার কপাল। গেছলাম ভাইর বাসাত, ভাইর লগেও দেখা অইছে না, ভাইরে পাইছিও না, আমি বাড়িত আইছি। বদরুল ভাই, আমার বাড়ি তুমি হুরু থাকতে মানতে যাইরায় রে ভাই। তুমার খালা মুখ রে ভাই, তুমি কিতা ঘটনা ঘটছে রে ভাই, এর দায় তুমার খালা মুখ রে ভাই, কিতা সমস্যা অইছে রে ভাই, তুমি খুলিয়া কও। ও ভাই, তুমরারে কওয়ার কিচ্ছু নাই, আও বাড়িত গেলে সব কিছু খুলিয়া কইমু। এরে তোমার তো লাও যাই, বাড়ি যাই। আইও, আইও। চলো যাই। আইও। বও, দুইজন বও। মনে হলো বও। আপনারা বউক্কা, আমি ঘরো থাকি আই। এরে, ও মন্ডা, বেটা কিতা চালাকি গেল না কিতা বে? ও আইছি তো, এটা বেটা চা-টা খাইয়া যাইবা। দুলাভাই, কিতা অইছে তুমার? মাতিস না রে ভাই, আমি শেষ। আমার সব আচ্ছা, অনো বও, অনো বও। আমার সবটা শেষ রে ভাই। অনো বও, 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 বও। মাথা দিয়ে একটু লাগতে। ও আফা, আফা, ও দুলাভাই, দুলাভাই কিতা অইছে? ফটাফট ডাক দে, ফটাফট ডাক দে। এ, কিতা অইছে বে? তোর দুলাভাই? তাইন বালা আছলা গেলা, তুমি বালা আছলা গেলায়। কিতা অইছে তুমার? আচ্ছা, তুমি সকালে বালা গেলায়, এখন তুমার কিতা অইছে? কিতা কইতাম তুমারে? আমি কিতা কইতাম? সবটা শেষ আমার। দুলাভাই, কিতা সবটা শেষ? তুমি কও, না কইলে আমরা বুঝমু কিলা? ভাইরে, ঢাকা থাকি আইজকে অডিট আইছিল, ভাইবার অকল আইছিল, আইয়া আমরারে দুর্নীতিত পাইয়া অউ লগালগ জাগাত বাদ দিয়া গেছেগি অপমান করিয়া রে ভাই। সবটা শেষ আমার রে ভাই, আমার সবটা শেষ। ইয়াল্লা, ই কিতা কও? তুমার চাকরি গেছেগি? ইকটা গেলেগি তো অইতো নায় আমরার, আমরা চলমু কিলা? আফা, তুমি মুখ বন্ধ করো। আইজ আমি সবটা ভাঙ্গিয়া কইমু দুলাভাইরে। তুমরা ইতা কিতা লাগাইলা ভাই বইনে? আমার এমনেও মাথা ঠিক নাই, আমার এমনেও মাথার চিন্তায় মরি যাইয়ার। আর তুমরা এখন ভাই বইনে কুন অবস্থা লাগাইলায়? কইবার দে তারে, কিতা করে ভাই, কও। দুলাভাই, আইজকু সকালে তুমি অফিসো যাওয়ার পরে তুমার বড় ভাই আইছলা, আওয়ার পরে আফায় যে কার্যকলাপ করছইন তানর লগে, এক ফুটা পানি চাইছলা, পানি পর্যন্ত দিছইন না, ঘরর ভিতরে হামাইতে পর্যন্ত দিছইন না। তাইন কান্দিয়া বারা থাকি বারা গেছইন গিয়া, দেখিয়া খুব একটা কষ্ট লাগছে। দুলাভাই, আপনার চাকরি যাওয়ার কারণ আপনার ভাইর অভিশাপ লাগি গেছে, এরলাগি সারা দোষী আমার বইন। রুমানা, তুমারে আমি শিক্ষিত ফুরি চাইয়া বিয়া করছিলাম, তুমি যে অশিক্ষিতর লাখান একটা কাজ করছো, তুমি জানো না, তুমি আমরার পিছনর ইতিহাস জানো না। এই ভাইয়ে আমার লাগি যতখান করছইন, পরার বাড়ি কাম করছইন, এই ভাইয়ে পরার বাড়ি গিয়া দিন রাইত 24 ঘন্টা কাজ করিয়া আমারে এতটুকু শিক্ষিত বানাইয়া সরকারি চাকরি আমারে পাওয়াইয়া দিছইন। যে সময়কু সরকারি চাকরি লওয়া এতটা মুশকিল, এই সময় আমি সরকারি চাকরি পাইছি। আর আইজকে তুমি আমার ভাইর লগে যে ব্যবহার করলায়, আসলে খুব মর্মান্তিক। আমার ভাইরে তুমি এক গ্লাস পানি দিতা পারছো না, এতটুকু অপরাধ করছইন নি আমার ভাইয়ে? আসলে আমি অনেক বড় ভুল করিলিছি, কারণ আমি তো কুনু সময়, বুঝছো নি, ইরকম পরিস্থিতির শিকার অইছি না, আর ইরকম পরিস্থিতির শিকার অইয়া বড় অইছি না। আসলে আমার অর্থ আর সম্পদর লোভে আমি আসলে গরিব মানুষরে অবহেলার দৃষ্টিতে দেখিয়া আইজকে হয়তো তানরে কষ্টটা দিছি। আমি আর জীবনে ইরকম ভুল করতাম নায়, আমারে তুমিও মাফ করিয়া দিও। আর এখন তুমি আমারে লইয়া আও বড় ভাইর গেছে, আমি তানর পাও ধরিয়া মাফ চাইমু, কারণ তানরে আমি অনেক কষ্ট দিছি। আমি চাই না আমার মনর মাঝে তাইন আমারে মানে অভিশাপ দেউক্কা, আর আমারে তাইন ঘৃণা করউক্কা। আমিও তানর গেছে গিয়া মাফ চাইমু, তুমি এখন আমারে লইয়া আও। চলো রুমানা, আসলে আমি মাফ করার কেউ নায়। আমার ভাইয়ে তুমারে মাফ করি দিলাইন যদি, অটোমেটিক আমি মাফ করি দিলাইন। ওটাউ আমি চাই, আর কিচ্ছু চাই না। তো উঠো, চলো। এ গাড়ি দে, এ গাড়ি লো, গাড়ি ওখানে। কার ওখান পাবো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? আলহামদুলিল্লাহ, আছি ভালা। তুমার খবর কিতা? আলহামদুলিল্লাহ, ভালা আছি। আমার ভাই কানো? হেরো ভাই, তারা ঘরো গেছইন, আছইন কানো? হেরে, ও বদরুল ভাই। হেরে বা, আও চাই, বারইয়াও। তুমার ছোট ভাই আইছে আর অর লগে আরো কে আইছইন মনো কয় দেখি আর চিনিয়ার না, বা আও চাই। ও গফুর ভাই, হে? আমার ভাই দেখি, কিতা ব্যাপার বুঝলাম না। ও ভাই, ভাই রে বা, তুমি আমারে মাফ করি দেও রে বা ভাই। আমি বাসাত আইয়া সবটা হুনছি রে বা ভাই। আমার বউয়ে তুমার লগে যে ব্যবহার করছে রে বা ভাই, আমি তার লাগি লজ্জিত, দুঃখিত রে বা ভাই। আমারে তুমি মাফ করি দেও। ও ভাই, আমি খুব আশা করি গেছলাম রে ভাই। আমি কুনু দুঃখিত নায় রে ভাই, আমি খুশ আছি তুমরার উপরে, আমি খুব খুশ আছি রে ভাই। ভাইয়া, আমারে মাফ করিয়া দিলাউক্কা। আমি আসলে বড় পরিবারো থাকিয়া বড় অইছি, যার কারণে আমি, বুঝছইন নি, আপনার আবেগগুলা বুঝছি না, আপনারে অনেক অপমান করছি। আপনে ছোট বইন মনে করিয়া আমারে মাফ করিয়া দিলাউক্কা। ইলা অইতো নায়, তুমি আমার ভাইর পাও ধরি মাফ চাও। আমার ভাইয়ে যদি মাফ করি দেইন, তে মাফ পাইবায়। না, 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 তুমি আমার ছোট বইন, হুনো বইন, উঠো, উঠো, ইতা পারে না। দেখো, তুমি আমার ছোট বইন, আমি তুমার বড় ভাই। দেখো, আমি তুমার দুইজনর বড় ভাই। আমি বাপও যেমন, মাও এমন, আমি হকলতা তুমার তানোর। তুমি ভুল করতে পারো, আমি ভুল করতাম পারি না। আর একটা জিনিস আমরা সবসময় মনো রাখবা, অহংকার করা ভালা নায়, অহংকার পতনের মূল। অয় ভাই, অহংকার পতনের মূল। আর আপনে অইলা আমরার গুরুজন, আর আমার হাজবেন্ডর ভাই মানে আমারও বড় ভাই। আর আপনে যেখান কইবা ওখান। আর আজকে থাকি আমি ই ধরনর ভুল আর জীবনে করতাম না। আজকে আমার শিক্ষা অই গেছে। অয় ভাই, আমার বইনে তানর ভুল বুঝতা পারছইন। আল্লার ওয়াস্তে মাফ করি দিন যেন আপনে। আমার বউয়ে ভুল বুঝতে পারছে, আর আপনে মাফ করি দেউক্কা। আর ওর কারণে আমার চাকরি উকরি সবতা গেছে গিয়া ভাই, আমি এখন চাকরি হারাইয়া নিঃস্ব ভাই। ভাই তো এখনো জীবিত আছি, নিঃস্ব কইও না। ভাইয়ে কাম কাজ করমু, তুমি তাইন খাইবায়। আমার আগে আছিল এক ভাই, এবলা আইছে আরক বইন, আমরা তিনজন, আমরা খাইমু, আল্লায় চালাইবা রে। তুমি গেলায় কই? ও, ইতারে না, ওই করো, ভাই আও। আমরা খাইলে তুমি তাইন খাইবায়, আল্লার হাওলা, যেখান অইবার অই গেছে, ঘরো আইও। ফুরালি ভাই, ভাই আও চাই। হে রে, ভাই আর বদরুল ভাই, এক কাজ করো, ইতা ছোট মানুষ, আর বুঝছইন না। আর ভুল যখন বুঝতা পারছইন, আপনার কাছে আইছইন, ক্ষমাও চাইছইন। আর ইতা ছোট মানুষ, আমরা মাফ করি না দিলে দিত কে? এক কাম করো, তারে ঘরো নেও। আচ্ছা, আচ্ছা। বুঝিলিছি আমি। আচ্ছা ভাই। ওই রে বা, ওই আমার নিয়ে নগিরি বা। আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। সিলেটি লিমন ইউটিউব চ্যানেলর পক্ষ থাকি আপনাদের সবাইরে জানাই শুভেচ্ছা, আন্তরিক আন্তরিকতা। আজকের এই যে নাটকটা অইছে, নাটকর নামটা অইলো গিয়া অহংকার। আর আসলে খুব একটা শিক্ষণীয় নাটক আছে, আপনারা সবাই নাটকটা দেখবা। আর বিশেষ করি এই সমাজে যেটা ঘটের, এইরকম ভাবে একটা নাটক আমরা তুলিয়া ধরার চেষ্টা করছি। আশা করি ভালা লাগবো। আর আমাদের চ্যানেলটা আপনারা সবাই সাবস্ক্রাইব করিয়া, like, comment, share করিয়া আমাদের সাথে থাকবা, আমাদেরকে উৎসাহিত দিবা। আর আপনারা সবাই ভালা থাকবা। আসসালামু আলাইকুম, আমি সিলেটি লিমন চ্যানেলর পক্ষ থাকি কইরাম যে আমরা আজকে যে নাটকটা করছি, নাটকটার নাম অইলো অহংকার। আসলে কিছু শিক্ষণীয় বিষয় তুলিয়া ধরা অইছে। যদি আমরা কুনু ভুল করিয়া থাকি, তাইলে ক্ষমা দৃষ্টিতে দেখবা। আর আমরার লগে থাকবা, লিমন ভাইর চ্যানেলটা সাবস্ক্রাইব করবা, পাশে থাকবা।